ไปดูกับข้าวก่อน อย่าว่าลอตเตอรี่มา ปึ๊ดปึ๊ดปึ๊ด แล้วเอามีดไปนั่นนั่นแหละ วันนี้เนี่ยตัวละเท่าไหร่ ตัวละ 90 อันนี้ก็เลยประมาณ จะบอกให้ว่า 60 บอก โอ้ อย่างละข้าว ขายยางก็เด้อป่านเด้อ เออ มื้อเด้อ มื้อเด้อจักอย่าง ผู้ปลานี่เป็นตาปิ้งจ้ะ มันเยอะอันนี้ กินแล้วอันนั้น เป็นเรื่องหยังบ่ ตัวจักบาทแล้วนั่นล่ะ 20 จัก ปลาต้อยตัวจักบาท 20 บ่นี่กะ 30 ปลาดุกเด้ ปลาดุก 20 อันใดแซ่บ ต้นหอมอันนี้ ครับ โอ้โห คนปากตรงกลาง พกเอาต้นหอมมาเลยนะ ต้นหอม 20 20 สิเลอเขาเฮ็ดมัด 10 บาท มัด 10 แล้วเอา เออ บ่หกเอามือ หอมแน่ หอมคือ มาก่อนมาได้กินหลายอยู่ 5 บาทเด้อ ครับ เออ มันนี่อยู่เฮิ่นบ่ สี่ท่อนหก เส้นยิกเย็นเนาะ ยิกเส้นยิกเย็น ยิกเย็นเนี่ย อะไรไหม มันอะไรเด้อ เส้นเจ็บเอ็น มันแข็งคือเพิ่นแอวนี่นะ แข็ง ว่าแนวร้อยแท้ 30 40 คืนละติ ตื่นแล้วแหละ มันนี่แหละนั่นแหละเฮ้ย ไปหาถุงเถอะซะแล้ว เฮ้ย คือเห็นหนังเข้มมันนั้นเด้ มีเหลือบ่จักเส้นจัก นั่นเออน่ะ หนังมันเข้มเลย อันนั้นน่ะแม่ อันที่ว่า เจ้าอ้อมขี้เหล็กว่านี่เด้บ่ ใส่ปูเดี๋ยวขี้เหล็กมาอ้อมแล้วก็เชื่อมมาปูก่อน สั่งมันยาก เข้ม เมื่อคืนน่ะมันอ่อน มันจะเอาขี้เหล็ก ขี้เหล็ก มันอันแดงๆ มีคือกับ เจ้าถุงเขาเนี่ยปะต้อย บ่เห็นมาแตงนะเฮ้ยนะ เห็นมาแตงนะ เอาไปเลยเด้ ไปเลย เดี๋ยวเบ็ด สั่ง เหมือนไอ้ลิศ บ่อีแท้ ไอ้แสงจันทร์ แสงจันทร์ ไอ้ลิศ ลิศตายแล้ว โอ้ ลิศตายแล้ว ผู้อ้ายเขาเนาะ เออ คือดีนะ สองอะน้อง คือได้ ลิศน่ะไปฟ้าแล้ว ลิศน่ะไปแล้ว ขายบ้านแล้วเนาะ ปลานิลน่ะโตสักบาท ปลานิล ตัวละ 90 เบิ่งก็ได้เฮ้ย น่ากินอยู่บ่ จำไม่ได้ ดูว่าจะเก๋บ่ อันนั้นเฮ้ย อ้อมเส้น ตำเส้นหนังเข้ม ตำมะเขือน่ะบ่ เออ แซ่บอยู่เฮ้ย เออ แม่นนั่นละ หนังเข้มอ่อน ๆ อย่างเงี้ยบ่แม่นเข้ม กับมันเขียว มา มาอีกอย่าง เลือดมาล้างโพยล้างคนเลย แห้งเติบเนาะ แห้งอยู่เนาะ ถ้าจะให้เราก็มีแห้งกระโดดเลย ตัวประสาท โอ้โห พวกอย่างเขามีแต่ปีกอะไร เขาจะแห้งเขาจะอยู่บ้านนี่ เขาจะอยู่บ้าน อันบ้านตลอดนะคุณเลย คุณน่ะ พวกอย่างเขามีเตะ ต้องมาเปิด กระแดม กระแดมมันห้วยต้นยาง มันนั่นนั้นห้วยมันเนาะ มันห้วยมัน ห้วยต้นยาง วันที่ 23 คือที่สิ้นเดือนกับอันนั้น อันนี้ได้ 20 บาท แม่ เราเปิดหน้าอยากสิเกิดหน้าแม่แล้วค่ะ มีไปตลาด ต้องถูก อันนี้นะป่าไม่ไข่ แล้ว โตเท่าเลยนี่น่ะ อันนี้นะ 30 หอม ปลาดุกเด้ อันนี้ก็ 10 30 40 50 70 ผัดเผ็ด แจ่วน่ะ ปลาดุกน่ะ ตัวบักง่ายแจ่ว เอาต้ม โอ้ย แซ่บ เอาปลาตะเพียนไปแจ่ว ซื้อ โอ้ เบิ่งเอาแล้ว ปลาตะเพียน กลาง ปลากลางเบิดแล้ว ลาบปลาตะเพียน เออ ใส่พริกบ่พี่ มีแม่นผู้เฒ่าเด้อน่ะ เป็นปีงที่ข้าง ผู้เป็นไทยนั้น เอา โอ้ย มาก่อน ให้มาแล้ว หมอลำก่อนเลย ตื่นเช้าเลย ต้องหมอลำก่อน 70 70 เจ้าเว้านะ หมอลำก่อน 70 นี่ 50 นี่ 20 บาท อันนั้นเท่าเลิศนี่นะ น้องนี่นะ เออ พวกนี้ไปเบิ่งหมอลำบ่ก็บุญนะ ก็ฟังอยู่แต่สวนยางแล้วเสียงดนตรีตึ้งๆ แล้ว ไม่ได้เงินไป ฟ้ารถตั้งสามคัน เขาพาเดียวไปตั้งแต่สวนเลงนี่ได้ เอาอัน มีแต่เฮามาในบ้านแหละ รถของเกิน รถของเกิน รถบักแคน รถบักโทน อ้าว บักโทนมันหมักมันเต็มนี่แหละ เอ้า และเมื่อคืนนี่น่ะ เป็น คือเป็นอารมณ์ที่สดใส จักบาทลูกเต้ยปลาดุกนี่ 20 บาท เอาเลย บ่จ่ายนะ ปลาดุก เชื่อปลาแดกแซ่บปลาต้อย อันนี้น่ะ เลยแซ่บปลาแดก เดี๋ยว ว่าแกงซุปตัวซุปต่าง ปลาแดกเพลือ คือเดียวเบิด คือเดียวเบิดบ่ เด้อ ถุงจักบาทเลยเนี่ย ปลาแดกนัว ปลาแดกตำบ่ ปลาแดกแกง ปลาแดกแกง นี่หมอลำจริง ปลาแดกตำ ปลาแดกแกง อ่ะ ถุงหนึ่งอ่ะ เอาไปลองเบิ่งดู เอาเล่นหมอลำก่อน หมอลำมาก่อน อันนี้ของข้อย หมอลำก่อนนี่ แต่ก่อนนี่จะตั้งได้ตลอดเวลา ของข้อย ตั้งแต่มืดตาตื่น อันนี้คือหยังวะ บ่ได้ตั้งได้เนี่ย สมกับหมอลำ ก่อนในตัวมัน อันใด นี่นะ บ่ต้องถ่ายก็ลำ มันดูดีอยู่เนาะ ไม่ได้คือวุ่นคือ เอี่ยวนี่นะ 50 บาทบ่นี่ ไม่ได้เอาอะไรวะ เก็บเป็นกรรมพันธุ์ ให้จะได้เป็นลูกเลี้ยง โอ้ จะกินปลาเนี่ย ใหญ่มาก ก็มักปลา ครับ ปลา ขนมจะหมดแล้ว ปลาต้อยเอาอันนั้นนะ ไข่งางาน่ะ งางา ทะเลงางา โอ้ งางาเหรอ งงว่ะ 30 50 งางาก็มี หรือคอยจำลอง ข้อยเฮ็ดได้ปลาตัว ครับ เจ็บท้อง นี่ที่ว่ากับไฟวะ ได้แบ่ง 500 หมดเท่าไหร่ ได้บ่ ตัวละ 20 สิเอาอยู่ อันนี้เพิ่น 30 พุ้น เอาไป 500 หนึ่ง ย่านเกะนั่นเถอะ ตัวน้อยนี่บ่ขายบ่ตัวละ 20 เป็นร้อยหรือ 900 30 พุ้นได้นี่นะ อันนี้ 20 ตัวใหญ่เจ้า เฮ้ย ตัวใหญ่ก็ 30 แล้วบัดนี้ เอาเลย อันนี้ที่เนี่ยที่ปลาอันปลานี่ ปลาเยอะ นี่ปลา ไม่ ไม่ เอาตัวใหญ่ เอาตัวใหญ่ ทางอันน่ะ ตัวนี้ตัวใหญ่ เอาโลด ประชาชนวัดลำดำ ถุงใหญ่ แล้วที่ปลา ปลาดุกหนึ่งตัวอันนี้ พอต้อยมาใส่ข่อยแหน่ ต้อย มาใส่ข่อยแหน่ปลาดุก เอาหอมแน่มัดหนึ่ง นี่ดู พอดีเบิด พอดีเบิดเลยหอมก็บอก เอาปลาดุก ปลาจำลองครับผม 20 บาทครับ เอาไปทอนดูพุ้น ทอน 80 ทีหลังของข่อยนั่นน่ะ เอามา สามเป็นห้า มา 50 ปลาผู้เลยอันนี้ ถ้ามันบ่ 30 สิเอาอยู่ นึกว่าตัวละ 20 ซั่นดอก ปลา นี่ยังว่าบ่คือหลายปลานะลูก เบิ่งอีก มันก้างกับบ่ก้าง สี่แล้วเนาะ ทอนเท่าไหร่ ทอน 50 มัน 50 บาท ทอน 50 นี่ จักบาทอันนี้ อาป๋า อาป๋า นี่ป๋า 20 บาท นี่ นี่ อันนั้นน่ะมันกลาง มันได้ต้องได้ซับซับเนาะ เออ มันกลางมันยังพอละ เบิ่งอันนี้ขึ้นแล้วจ้ะ ที่นาเขาจะบอกเขาพูดเอาไหม ได้แต่ป๋านี่ทั้งเบิดเนาะ ที่ป๋าใหญ่ก็ได้อยู่เลยนี่ ป๋าใหญ่นี่ ป๋าใหญ่ก็ได้ ที่พี่ ย่าคำใจ คืนนี้บ่ได้ไปลำนำเขาบ่ย่า เออ ไม่ได้ไปนะ ข้อยไปคือบ่เห็นเจ้า เจ้าอยู่เฮือนหลังใดเด้ ข้อยก็อยู่เฮือนหลังตรงกลาง คืออันนั้น คือ นั่นล่ะ รถไปหาเจ้าของหลังก็บ่เห็น อู้ จักไปอยู่ซิเลอ ข้อยว่า ข้อยเอิ้นยังละขาย มันเหลืออยู่สามหลัง มันยัง เอาหีบขาย ทำเหลืออยู่หลังเดียวบัดนี้ หาไม่เห็นเนาะ เออ ค่อยมา ค่อยไปตลาด หาบ่เจอ ไปลี่อยู่ไสวะ อันนี้มันก็เช่น 10 บาท 10 บาทบุ๋ม ไปตลาดเหลืออันนี้นะ นี่เลยครับกระแตอ่ะแม่จ้า โอ้ย ไม่เอาแล้ว สี่ทอนหก อันละ 900 จ้า โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ